ޖަޒާކިއްލާހު ޚައިރަން ނާޔާ، ހުރިހާ ހިއްސުތަކެއް ސަލާމަތުން އަހަރުމެންނަށް ލިބިފައިވުމަކީ ހާދަ ބޮޑު ނިޢުމަތެކޭ ދޯ؟ އާ، އެކަމަށްޓަކާ އަހަރުމެން އަބަދުވެސް ﷲ ތަޢާލާއަށް ޝުކުރުވެރިވާންވާނެ. އަލްޙަމްދުލިއްލާހް. މިފަހަރު ޔޫކޭޖީ އައިގެ އައިޓަމް މަންމަ ކުއްޖެއްގެ އިޙްސާސް ބައްލަވާލައްވާ. ދަރިފުޅާ ޒާރާ، މިތާ ކުޅެލަން މަޑުކޮށްލަމާ. ތެދެއް ދަރިފުޅާ. ޒާރާ ބޭނުން އެކުދިން ގާތަށް ގޮސްލަން، އެކުދިންނާއެކު ކުޅެލަން. ޒާރާއަށްވެސް ކުޅެވޭނެޔޭ. ތީ މޮޅު ކުއްޖެކޭ. މަންމަގެ ޒާރާ ކުޅެވޭނެ. ގޮސްލާ ދަރިފުޅާ. ބައްޕަމެން މިތާ ތިބެލާނަން. އޭ ދޭބަލަ ދެން ކިޔަން. ނޭނގެނީތަ ކިޔަންވީ ތަން؟ މިހެން ކިޔާނީ އަލިލާން، ބަލިލާން. ދެންވެސް އަވަހަށް ދުވެބަލަ. ތިހެން ހުއްޓާ އެއްލާފާނަން. ދަރިފުޅާ ޒާރާ. ސޮރީ، ނޭނގުނީ. އެއްވެސް ކަމެއްނު. ޒާރާ އޯކޭއޭ ދޯ ދަރިފުޅާ؟ މިހާރު ރަނގަޅު ދޯ ދަރިފުޅާ؟ ހިނގާ ދެން ގެއަށްދާން ދޯ؟ އަޅޭ، ހާދަ އަވަހަކަށޭ ތި ދަނީ. ޒާރާ ކޮއްކޮ ޕާކަށް އައި ވާހަކަ ބުނީމަ މި އައީވެސް. ހިނގާ ބޭބެއާއެކު އެހެރީ ގަސްދޮށަށް ކުޅެލަން. ތެދެއް ދަރިފުޅާ، ދޭ ބޭބެއާއެކީ، ވަރަށް މަޖާވާނެ. ދޭ ދަރިފުޅާ، މަންމަމެން މަޑުކުރާނަމޭ. ކެތްކުރޭ، މީވެސް އިމްތިހާނެއް. ޒާރާގެ ހާލަތު ފެންނަ ކޮންމެ ފަހަރަކު މިހެން ހަމަ ގިސްލާ ރޮއެ. މަންމާއޭ ކިޔާ ޒާރާ ގޮވާލާ އަޑު ހާދަ އަހާލާ ހިތްވެޔޭ. އިނގޭ ތިކަންވެސް. އެކަމަކު ޒާރާގެ މި ނުކުޅެދުންތެރިކަމަކީ ހައްލެއް އޮތްކަމެއް ނޫން. މިއީވެސް ﷲގެ ރަޙްމަތްފުޅު. ބައެއް ކަންކަމަށް ނުކުޅެދުނަސް، ބައެއް ކަންކަމަށް އެމަންޖެ ހާދަ މޮޅޭ. ވިސްނުންވެސް އެހާ ތޫނު. މާޝާ ﷲ. ތީ ތެދެއް. ޒާރާއަކީ އަހަރެންގެ ލޮލުގެ ކޮއި. ޒާރާއަށް އެއްވެސް ގެއްލުމެއް ވާތަން ދެކޭކަށް މިހިތަކަށް ކެތެއް ނުވާނެ. ޒާރާ ކޮއްކޮ ހާދަ މޮޅޭ. އެކަތި މަދު ނުހެދުން ކޮއްކޮޔަކަށް. ތީ އެއްވެސް ކަމެއް ނޫނެއްނު. ބޭބެ މިއުޅެނީ އިންޑިއާއަށް ދާން. މިއަށްވުރެ މާ ރީތި ކުޅޭ އެއްޗެއް ގެންނާނަން. އިންޝާﷲ. ޒާރާ، އައިސްބަލަ މާމަގެ ދޫނި. ދަރިފުޅާ އަޔާން، އިންޑިއާއިން މާމަގެ ޒާރާއަށް ވަރަށް ރީތި ކޮކާ ހެދުމެއް ގެނެސްދެއްޗޭ. އިންޝާﷲ. މިއަދު އާންޓީ މި ކިޔުއްވަނީ ވުޟޫ ކުރާ ގޮތް. ދެން ކިޔާދޭނީ މިޝްފާ. ބައެއް ތަންތަންކޮޅު ވަރަށް ރަނގަޅު އިނގޭ. އަދި ވާނެ މިއަށްވުރެ ބޮޑަށް ދަސްކޮށްލަން. ދެން ކިޔާދޭނީ ޒާރާ ދޯ؟ މާޝާ ﷲ، މޮޅު ކުއްޖެއް. ޒާރާ ތީ މި ކްލާހުގެ ދިރުން. އާންޓީ ވަރަށް އުފާވޭ ޒާރާ ތިހިން ބަސްއަހައިގެން ކިޔަވާތީ. އާންޓީގެ ދުޢާއަކީ ކިޔަވައިގެން މޮޅުވެ ޒާރާއަށް އުފާވެރި ދުވަސްތަކެއް ދެއްކެވުން. އަޅުގަނޑު އަބަދުވެސް ބަސްއަހާނަން. އަދި ކިޔަވާނަން. އިންޝާﷲ. މިއަދަކީ އެތައް ދުވަހަކު ކުރި އިންތިޒާރުގެ ފޮނި ނިމުން އަންނަ ދުވަހެއް. މައިންބަފައިންގެ ލޮލުގެ ފިނިކަން ކަމުގައިވާ މި ތުއްތު ތުއްތު ކުދިންކޮޅު މި ސްކޫލްގައި ހޭދަކުރީ އުފާވެރި ދުވަސްތަކެއް. ތުއްތު ތުއްތު ލޯބި ހަރަކާތްތަކާ ތުއްތު އަޑުތަކުން ސްކޫލްގެ މާހައުލު ފަޅު ފިލުވާދިނުމަށްފަހު، މިއަދު މި ލޯބި ލޯބި ދޫނިތައް މި ތައްޔާރުވަނީ އުދުއްސައިގަތުމަށް. ދެން ކުރިއަށް މިއޮތީ މިރޭގެ އެންމެ އުފާވެރި ހިނދުކޮޅު. އެއީ މިއަހަރުގެ އެންމެ މޮޅު ދަރިވަރުގެ ނަން އިއުލާން ކުރުމުގެ ވަގުތު. އާދެ، މިއަހަރު މި ސްކޫލުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ އެންމެ ފަޚުރުވެރި މަޤާމެއް ހާސިލް ކުރާ ދަރިވަރަކީ ފާތިމަތު ޒާރާ. އަލްޙަމްދުލިއްލާހް، ލޯބިވާ މަންމަ، ބައްޕަ، ތިއީ މި ދުނިޔޭގަ ތިބި އެންމެ ލޯބިވާ ދެމީހުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތި އޯގާތެރިކަން ދުވަހަކުވެސް ޒާރާ ހަނދާން ނުނެތޭނެ. މަންމައާ ބައްޕައަށް ރަޙްމަތް ލައްވާށި. އާމީން. މާމައާ ދައްތަ އަދި ކާފަދެކެވެސް ވަރަށް ލޯބިވޭ. ޝުކުރިއްޔާ ހުރިހާ އާންޓީން. ދެން މި ހުށަހަޅާލަނީ މި ހަފްލާގެ ހާއްސަ ހަދިޔާ. ބައްލަވާލައްވާ. ލޯބިން ހިނިތުންވާން އެދެމުންދާ މިޔޭ ޒާރާ. ލޯބިން ހިނިތުންވާން އެދެމުންދާ މިޔޭ ޒާރާ. ދުލެކޭ މީ މަންމަ ދެކެލާށޭ އަދު ޒާރާ. ލޯބިން ހިނިތުންވާން އެދެމުންދާ މިޔޭ ޒާރާ. ދުލެކޭ މީ މަންމަ ދެކެލާށޭ އަދު ޒާރާ. ލޯބިން ހިނިތުންވާން އެދެމުންދާ މިޔޭ ޒާރާ. ދަރިފުޅެކޭ މަންމަ ލިބިފަވަނީ އާއޭ، ލިބިފަވަނީ އާއޭ. ދޫމި ބަހެއް ބުނެލާން އަބަދު އެދޭތާއޭ، އަބަދު އެދޭތާއޭ. މަންމާ ބައްޕާއޭ ބުނެލާށޭ މަގޭ ޒާރާ. ލޯބިން ހިނިތުންވާން އެދެމުންދާ މިޔޭ ޒާރާ. ދުލެކޭ މީ މަންމަ ދެކެލާށޭ އަދު ޒާރާ. ލޯބިން ހިނިތުންވާން އެދެމުންދާ މިޔޭ ޒާރާ. ލޯބިދޭ މައިންބަފައިން ގައިމުވިޔޭ ޤުރްބާން، ގައިމުވިޔޭ ޤުރްބާން. މިހިތް އުފާކޮށްދޭ އަބަދު ތިބޭ ހެވިފާ، އަބަދު ތިބޭ ހެވިފާ. އާއޭ ހަނދާންތައް ނުނެތޭނެ އަދު ޒާރާ. ލޯބިން ހިނިތުންވާން އެދެމުންދާ މިޔޭ ޒާރާ. ދުލެކޭ މީ މަންމަ ދެކެލާށޭ އަދު ޒާރާ. ލޯބިން ހިނިތުންވާން އެދެމުންދާ މިޔޭ ޒާރާ. ލޮބުވެތި މައިންބަފައިން. ކުރި ފޮނި މި އުއްމީދު، ކުރި ފޮނި މި އުއްމީދު. ވީ ހިނދުގަ މަ އުފަން ދުށް ހުވަފެން މިއީއޭ، ދުށް ހުވަފެން މިއީއޭ. ގައިމޭ ދުނިޔޭގަ ދިރުވާނެ ނަޒާރާ، ލޯބިން ހިނިތުންވާން އެދެމުންދާ މި އެ ޒާރާ. ދުލެކޭ މީ މަންމަ ދެކިލާށޭ އަދު ޒާރާ، ލޯބިން ހިނިތުންވާން އެދެމުންދާ މި އެ ޒާރާ. ޢިލްމު ލިބި ދަސްވެނިވީ ފަންނުތަކާ ހުނަރާ، ފަންނުތަކާ ހުނަރާ. ލޮބުވެތި ޓީޗަރުންނާ މައިންބަފައިންނަށްމެ، މައިންބަފައިންނަށްމެ. ލޯތްބާ ޝުކުރުންނޭ ހިތްފުރިފަވީ ޒާރާ، ލޯބިން ހިނިތުންވާން އެދެމުން